蒙嘉慧、周秀娜携手出席了 CP 新食品发布会，并当场 PK 厨艺，结果悠悠打败周秀娜并获赠鸡蛋，悠悠几场派给现场观众，尽显亲和气质。因为我所有嘢都会加人，都未出事，擺落去嗰個味都出曬嚟，係好香，好香，有冇喎？裏面啦，哇！有冇事？冇事，悠悠可以避開呢個。係兩位望，兩位再大聲啲，唔該曬。望一望啊！坑 gas 呢度咧，啊，悠悠，悠悠，左邊啊，左邊，係啦，唔會出現大油嘅情況啦。兩位，兩位正啲，唔該。成日去嗰啲邊啊，嗰啲嘅喎。你小心我一陣拎起嘅時候，要同佢合照咧，你小心嗰啲。鮮蝦雲吞呢要咗一隻蛋出嚟，叫做係呢個菜式係叫做同埋呢個係熟嘅，等陣間我都會試一下。喺呢個時候俾啲掌聲我哋嘅大廚先啦，多謝你，多謝你，唔該。唔係，其實悠悠咧知道好多傳媒朋友咧經常親身嚟嘅啦，要所有悠悠都會係啊派啲蛋俾大家。主持美女厨房，蒙嘉慧厨艺自然不输人，日常她自己也下厨做东西给一健吃，并大火称赞。悠悠生日在即，他表示对方不需要特别送什么礼物，好好陪他吃一顿饭就很满足了。其实今年的生日跟平常一样，就是我平常也不会怎么为有什么特别的节目去庆祝我的生日的。生日礼物就是陪我吃饭吧。有传同公司的谢婷婷不满公司安排多工作及资源给周秀娜，决定解约离开。周秀娜则称公司的资源都会平分，而她甚至不知道谢婷婷是自己同事。不过公司目前已经开始为其陆续安排接拍电影，由此看来传言也并非无中生有。其实会现在虽然说是一个模特的身份，可是自己也比较喜欢演戏，所以现在公司也会帮我就是在谈的电影的 portion 里面，希望以后也会拍多一点电影。即係嚟緊喺影壇都成見到啦。希望會和大家見面。